예, 앙성면 용대리에 있는 덕장작구이라고 오리 전문점에 왔습니다. 그래서 이제 개업하시는데 제가 한번 쭉 살펴보겠습니다. 먼저 이렇게 홀에 들어왔는데 아주 깨끗하고 좋습니다. 이 면에서는 과다할 정도로 운치가 있습니다. 자, 이렇게 들어와서 이게 입구가 되겠습니다. 입구를 먼저 보여드리겠습니다. 벌써 이렇게 화분이라든지 축하 화환들이 많이 들어가 있습니다. 이렇게 해서 좀 둘러보겠습니다. 하나씩. 자, 이게 홀 모습인데 앤틱 나무 원목 그대로 해서 아주 깨끗하니 좋습니다. 이렇게 해서 이제 연기 빼는 것도 다 준비해 놓으셨고, 예. 천정도 아주 운치 있게 아주 잘 해놨습니다. 너무 좋습니다. 이렇게 보면 메뉴판을 먼저 보겠습니다. 메뉴판은 장수 덕 장작구이, 오리 장작구이, 통삼겹 장작구이, 오리 진흙구이 해서 주로 오리를 이용한 전문점이 되겠습니다. 자, 이렇게 내부를 한번 쭉 둘러보겠습니다. 전체적인 모습을 보겠습니다. 이렇게 해서 앙성면 소재지에서 충주 나가는 길에 자동차로는 5분 이내에 도착할 수 있는 길입니다. 그리고 중부 내륙 고속도로 감곡 IC에서도 10분이면 도착하겠습니다. 인근에는 골프 연습장이라든지 비내섬, 사랑의 부시차가 촬영한 비내섬도 가까이 있습니다. 그래서 접근성이 아주 좋습니다. 이렇게 해서 한번 보겠습니다. 앙성에 있는 유일한 오리 장작구이, 간판은 덕 장작구이로 되겠습니다. 그래서 여기서 식사하셔도 되고 테이크아웃도 가능하겠습니다. 그래서 미리 예약을 해주시면 기다리지 않고 언제든지 가능하겠습니다. 그래서 최소한 4시간 전에 연락 주시면 더더욱 서로가 편하겠습니다. 그렇습니다. 메뉴판을 쭉 한번 내려가 보겠습니다. 참숯구이, 소세지, 오리 진흙구이, 등이 오리 영양탕, 돼지 왕갈비까지 있습니다. 이렇게 하고 주방 쪽에서 바라본 홀을 다시 한번 보겠습니다. 네, 이렇습니다. 한쪽에서는 준비하시느라고 많이 시끄럽습니다. 저희가 혼란한 틈을 타서 잠깐 촬영하러 나왔습니다. 그래서 충주시 앙성면에 있는 장수 덕 장작구이 많이 이용해 주시면 감사하겠습니다. 맛은 뭐 이루 표현할 길이 없이 너무 좋습니다. 인근에는 사랑의 부시착을 촬영한 비내섬, 또 중부 내륙 고속도로 감곡 IC가 가깝고, 또 이 근처에는 각종 골프장들이 많이 있습니다.